香港擁有豐富同珍貴嘅海洋生態，壯麗嘅海岸孕育住無數美麗嘅海洋生物，吸引咗眾多遊人喺海岸參與水上康樂活動，包括獨木舟、浮潛、水肺潛水、游泳。岸邊嬉水時要結伴同行，請留意喺罕見泳灘外嘅海岸冇救生員當值，遊客需注意人身安全，衡量安全風險。進行水上活動時應穿着救生衣，要使用海洋友善防曬用品，以減低對海洋環境嘅影響。喺冇珊瑚嘅沙灘上岸或者落水。天氣轉壞時，及時取消行程。請與珊瑚保持適當距離，留意雙腳及蛙鞋。請勿淺踏珊瑚，請勿觸摸珊瑚。請勿餵飼野生動物。請勿採集海洋生物。請勿滋擾海洋生物同佢哋嘅生境。自己垃圾自己帶走。保持環境清潔，同其他遊人一同享受大自然，一同珍惜同保育香港珍貴嘅海洋環境。祝你有個愉快又安全嘅一天。